సంతానలేమి సమస్యకు చక్కటి పరిష్కారం చూపిస్తున్న రియా ఫర్టిలిటీ టెస్ట్ బేబీ సెంటర్ సిఎన్ హాస్పిటల్ కర్నూల్. శ్రీశైలంలో వరద ముంచెత్తింది. అక్కడ జలాశయం సమీపంలోని తెలంగాణ పరిధిలో మరోసారి కొండ చర్యలు విరిగిపడ్డాయి. శనివారం నుంచి అతి భారీ వర్షం కురుస్తూ ఉండడంతో కొండ చర్యలు విరిగి రోడ్డుపై అడ్డంగా పడుతున్నాయి. తెలంగాణ పరిధిలోని ఈగలపేట రహదారి మార్గంలో భారీ బండరాళ్ల కొండ చర్యలు విరిగి రోడ్డుపై అడ్డంగా పడ్డాయి. దీంతో హైదరాబాద్ నుంచి శ్రీశైలం వచ్చి వెళ్లే ప్రయాణికులు ఇబ్బందులు పడ్డారు. రాకపోకలకు నానా తంటాలు పడ్డారు. కొండ చర్యలు విరిగి పడుతున్న విషయం తెలుసుకున్న తెలంగాణ మున్ననూరు పోలీసులు మున్ననూరు అటవీశాఖ చెక్పోస్ట్ను క్లోజ్ చేశారు. వర్షాలు తగ్గే వరకు శ్రీశైలం వైపు ఎవరూ రావద్దని సూచించారు. ఈ విషయాన్ని ప్రయాణికులు గమనించాలని ప్రకటించారు వారు. అయితే శ్రీశైలం ఘాట్ రోడ్లో కొండ చర్యలు విరిగి పడుతున్నా వాటిని తొలగించిన దాఖలాలు లేవని ప్రయాణికులు అసహనం వ్యక్తం చేస్తున్నారు.